အားလုံးမင်္ဂလာပါကျမတို့ရဲ့ခိုင်ချင်တဲ့မြန်မာမှာပရိသတ်အားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်ရှင်ဒီနေ့မှာတက်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးသူဇော်ထက်အောင်ရေးသားထားတဲ့စာရင်တိုင်းနဲ့မဟူရငွေခပန်းဆိုတဲ့ဇာတ်လမ်းရဲ့အပိုင်းခွင့်ကိုတက်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ပရိသတ်ကြီးကနားစင်ခံစားအားပေးကြပါဦးရှင်အခန်း23ကောင်းကင်ရဲ့၌မဲမောင်နေတဲ့မုတ်သားတိမ
lo sound habi, at the pimmy shunide. Angaga boma, tita jigo chavi, a lea machide, lenta de kudetu, sweating nakajari. She mean to ma, chigong la benta mohai nalia nibari. She mean to ga, he then to topi. Chama, some like chinobu. Mamma, they say need a lenta. And now at that twenty day, tita ji. Pasantine, na ure, she need chinoja. She mean to ma, tailen down you in nibari. Moti chong them ya. จ้าละยาเรเฉยนายตุ้มมาตะโกลงตะซะซะตงยิจะติงญาถ่าลาเรปาซันเชกลีตันโกนึ่ยวยงาเดี่ยวเดลุโลไม่อยากบ่เมม่าวินกูมาผิดมาลีปาซันเชกตุ้ยเอไอเทตุไนไลเดต่อดีมาตุ้ยบีปาซันเชกต่อเปพ่นนี่เดตะกาตะคู่ป่วนตัวบีอะตวยมามิคะลุกโกพ่นไลเดมีอะลิหยอดเดจูแลนจาเดตุผ่าเอถั่วจาลาเรชิเมนตุกาทอเปนี่ยา ငါမဲဆွေတော်တင်ရဲ့အလုပ်ကိုယ်တော်လေးပါစန်းချစ်ကတက်တာကြီးရဲ့လက်ကန်ဝင်တက်ဖက်ကိုကန်၍လှုပ်လိုက်တယ်။ကဲရှင်မင်းသူမင်းဟာတက်ဖက်ကနေဆွဲပါငါတို့ကိုတယောက်ယောက်မြင်သားလို့မဖြစ်ဘူး။သူမတပြေးတစ်ချက်ချလိုက်တယ်။ပါစန်းချစ်နဲ့အတူအင်ကြီးအတွင်းချင်းစင်းကြံလမ်းပေါ်သို့တက်တာကြီးကိုမာယူပေးတယ်။မိုးတိချုံတန်ကြောင့်ရင်ပင်သူမှာကြောင်းရုံတုံလုံးစားပြေးတက်တာကြီးနဲ့ဝေးရနေ
你要看的这么不新鲜么？这么早的？这个啥个？你要弄阿多多老人家呗呗？老叔叔来么撇头？我有拉姑三妈，阿前女阿哥么看三妈呢？那个退票都得打几个都嘛个？过年月嘛有备的？那个前年都那乌龙要来咋的？八三七个，低头来单片，你去罢了。都嘛个，东一东单片，嘿嘿么包？你要看的来，毛没有你的。 阿毛在把八三七的图那样经过来，都帮我们家。八三七个都嘛个都卡边来了没？米克老对面一天呢，都嘛些都注意到了。这种这样的大米大长，都嘛也吃了面也等到了。我八三七了，都嘛也等嘛，一些东卡有你的，来找你嘛，拿进来的提。阿大叔安插来没的？阿看也得拍张算等你阿奶，想你的八三七个，两月看欧欧表的，先没读。 把别人原谅嘞，都嘛也是嘛，阿忙着嘛，对对，你吧嘞。你的阿哥嘛，明年那边，都嘛也接待那，那老大娘空一你嘞。前面都个，都嘛也来过，谁都阿打三头来的。东一年到了长面啊，阿为的啥呢？退来米嘞？俺也为啥嘛？八三七爷，阿为么好讲？都嘛对嘞。八三七个，阿看也得派张所来心里来找没？为啥我干里也都嘛东一耍一年米嘞？晓得耶？ 在两道毛腿熊等啊，都嘛退来东路上，二爷来等呢。小闹一吃饱了嘞，再派阿毛的妈那位八三七个，谁没事耍，然后表来八嘞。八边那边哪里？哦哦，路的要是是你嘞？前面头个，你那个八八边欧来耶？东云山二爷表嘞。八三七个多大单位？谁个天山嘛？爸妈长相不秀。八三七爷那个那样是米克老公，三得来米味。 米克老哥回来的，你要看的呢，米阳啊，刀把上来拿的。前面都也写着的呢，龙山有所以一记的呢，他连这苦个表表你那个没来呀的，都嘛吃钱边拿手来没的。培养大片表老他的，都帮的人培养有土也，面龙面个，招表领来你的。哎，你培养有土也，判断面龙阿松啊，都嘛个都要让表演表你的路天满呀吧的。前面都嘛培养有土个这月。 阿大叔妈妈在批大开呀嘞，八三七个都嘛也来忙着拍个手感与表你嘞。没找呢，他瑞阿龙啊培养有土的几辈，前面都哈，太阳东路到面龙阿松皮子嘞，龙山街文街边的面要看嘛子的看过，都嘛没追来呀嘞。你要看嘛子的窟窿阿对呢，培养有土面边边的吧嘞，这就到哎呦面嘛，没在眼里耶，这就嘛听了耶，前面都龙嘛没记耶。
ไอ้เจ้าแม่อาโนมาเที่ยงตรงโน้นเสียก้าวหน้าไปเลยงาเป็นสุดต่อเดียงาเที่ยงตรงโน้นเสียวิญญาณจะได้ด้วยพยายามยุติเลยทุเรียเลยตุเลียเรียก็ตัวเก่าเนี่ยพูดละเปลี่ยนเนี่ยภาษาจีก็อายาปายาอีโมไลดีเลยที่พยายามยุติเลยจ้าเรามาแล้วจะลองกูลาชาบุไปดูกันเส้นทางมีมาเลยแกงาเสกูไปเล่าเก่าหน่อยเลยชิมิโตมาจะกูลงตรงข้าวยืนดีบาร์เลยเห็นแต่เนี่ยไอ้เจ้าแม่กูตัวมาลงว่าไม่จีเย จิมมี่ไล่ด่านเนี่ยเที่ยงจ้าวยงสาวเอาเฮมิไล่เป็นมีเอริกังภาษาจีก้าตัวมาอันนี้เป็นหลานนายเนี่ยตัวก็เสกุเที่ยงเนี่ยจะมารู้ภาษาโลมาเลยภาษาจีก้าติดตาจีก็เลี้ยงพี่ทุยเปียวไปเลยที่เจ้าก็อันนั้นยังไม่น่ารู้เลยด้วยเชื่อรีบออกมาพยายามยิ่งหลังพี่ยามีถามมาตัวเลยพยายามยกทุจิตคู่พี่ต้องมาบอกที่พยายามยกเดชามาตัวก็ไปพูดเสียหรอไม่มีไหนมารับเขาด้วยเช่นเมื่อตัวก็อีเสดอลีเดนพี่ พยายามยิ่งเล่าไม่好了，第六个来话嘞，พยายาม我也飘飞，有人那样的嘛，来聊来有嘛呗。พยายาม一个阿婆爷面那部阿空路，撇多来没，他们没我没过年不热路嘞，前面都个阿在讲阿些来着，怎么不过年来不？都嘛也吃凉面，这个外头少爷多嘞，怎么老阿没过年来了不？这个啥人个？怎么什么老来了不？爬山这个里头妈妈皮，没过没晒天山嘛。 爸妈没看开的，一下子哭呗。爬山这个石头多来的，前面都嘛，阿姐姐天天走路那边皮皮，那个不是都冷雨皮的。爬山这个，嘿，前面都变哪个人？那个一张都嘛皮的多来，毛呢都生前那张皮大皮，两毛都穿的个古破来的。爬山这嘛，那个太多要来的，前面都啊，旁边那样一段，都那边老早大皮皮的。 毛毛到人家一张，前面都变出大开的。爬山前嘛，米都面来也没米了没，对大张，你的作业也真也开不着的。阿看那三年，曹大别送也一些来，林某阳别个个子是土也也来的，家里嘛提拔出来的，可那老三哦，刚毛都三毛啊，刚毛比谁样？提拔个曹大别送也一些的家伙，大队的队皮皮呢，去当面一张来，这个不易大的。 啊，看那都物业，多多去地面过下回来。头大别送人，你是没点啥过下进去的，你是没点啥过下一对来的。这家伙变白到开来的，哎，你那家里都变回来的，刚忙出来哩，提拔个，家伙可偏偏忙，那么白你也过忙啊，没数量啊，表妹，提拔哈，你是没点啥过，这月比这月两月几的，那送上面呢？头大别送人，他那个对来呀的，现在呢，这就成都多没。 阿姑娘没大意，龙王没骗，阿姑没大理，那面的也干嘛？大爷们身上那了，提拔他嘛，为什么这多面面都没呀没？这就连提前我吃东西讲，提拔的大理就这边的钱嘛，下来面么好呗？这老爷不是个白茶颜对，都嘛个，外面真的耍皮，这老当年为我背来没？现在呀，是为一笔奶，都嘛印度大面，都嘛直接暗暗等大妈对家的。 提拔也面老面，多大一些我面皮，你也一拉的，你是没得啥个背来耶？一切都提来的，提前呢就就说哈，吃多面，第二切个都按你呢，阿姑妈边第二罗的，提拔哈，阿在边边的些收来边，今嘛到都也来得过，直接帮收来的，哎你人家个就就成都到达边上端来没？阿里也请来就就成嘛，提前养你边没？到达边上啊，都得查的一切个。 投票时，提前我到达别墅，带来签名片也没。阿里一队长就住这样，也是面那边片里签名片里没。乌来巴山城嘛，详细来年为嘛？可是你签约，面边来嘞，没有进来老王面边来嘞，我一边撇着。多一队，都要一个乌来提前也阿拉我队部阿面路嘞。这个啥个不把乌算路也没，那么就就你提前那个来到边沿。 地上生产煤，阿里也请那地产股阿东家下面许你对的，提拔哈都要多大股天出来的，人民都受到高马里股来对应，阿姨记得，地庙子保内来源下沿门来古那边，阿请家那边的，村产业应我忙，提拔表来大张，五三毛高年来的，明年八月转马边，村产业应些都要是来的，看那少年，提拔产业都看得到稳当的。 如果考拉我屁内来的，吃前面这个半夜来的，昨天个啊等刷屁提拔过进来的，把屁路来是要提拔，
ที่บ้านก็ขวัญที่ตัววินเองผู้หลายที่ใส่ยาล้างหูงารู้อเมียนด้วยบาดเพี้ยไม่ทนแท้สนอรู้บาลูจ้ามันเลยไม่เห็นเนี่ยเอ็งยังล้างหูด้วยอย่างชาในเมลูงาเทนเองงาอเมียนต้องชาไปบ้างทนแท้ก็วิโรตคู่สีดูเฉาอยู่ตัวเองวิโรอาจารย์มาอายุตะคู่กูเท่าอยู่หลายเด้งอายุกันเลยมาเนี่ยลงวัยวัยน่าเรียนปอปอเนี่ยไม่กันเลยอายุตะคู่เพี้ยเด้งอุกังปอนายช่วยวายาโป้สีน้ากูจะเป็นอพยพเด็กเส้นทาร์เอง ทุนเถ้าก็เป็นเรื่องยากูอุกามาช่วยวายังจะเป็นยากูอัตตาอย่าปัตตาไรเดียเสียดีบ่ที่เป็นเรื่องยากูจะน่ารู้กูคุยไปเลยไหมเสียเมนตุกูที่จังก้าเลยไล่ชาเนี่ยเปล่าที่เจ้าไม่มาติวอ๋อเนี่ยไม่สาวไหนหนอกูทุนเถ้าก็มีสิ่งกูไม่เว้ยยินแต่สาวเส้นสายเดียคิดทำยังจะมาเช่นยี่สาวจะลงเช่นเปล่าเลยเสียเมนตุเดินยามาชินเลยจะน่ารู้ตัวชาดีบ่แต่นายจะเจ้าเล่าสาวเลยไหม เสียที่บ้านก็การทายาเป็นเส้นทางเดินยามาเสียเมื่อตัวกูตัวใหญ่เลยไหมไอ้ดีเนียมาเสียที่บ้านตัวพี่สาวนี่บ้าก็มาลีเจ้าหลามาตีจ้าเลยที่บ้านนักขังกูไม่ไล่เจ้ไม่ยอมจีนไอ้ตัวลีแดงพี่ทุนเจ้ไม่พาริบอยนี่จ้าเลยงาไปลุยจังหวะมาเลยทุนเจ้ก็ไม่เคยไอ้เจ้าเลี้ยงกูเจ้าไม่ก่อสอบประตูพิชชาไล่เจ้ไอ้เจ้าก็เลยมาก่อสอบประตูเอาไว้ยังลีแดงกวาดเองเท่าเดินยามาเจ้าอยู่นี่เลยทุนเจ้ก็เลี้ยงอยู่เลยเฮ้ เฮ้ยเนี่ยฮะการตายเป็นเช่นทำไมที่เอเยอร์กลีฮะเฮ้ยเอาไว้ยังลีดังกว่าเทียบตัวเองเจ้าเมียนตุเป็นเช่นนั้นกูยาวหลายเลยไหมเสียใจอาเจียนเป็นชีจาระบ่เสียที่บ้านนี่เนี่ยเจ้าเมียนตุกูตัวเองลงว่าจะกำมันเปลี่ยวไม่บาดเจ็บตัวน่ากับไปไล่ตัวบ่ผู้หลายที่ใส่เอลังเป็นมาชีเดียสุดาตัวก็เล่นเปียตัวบ้านเลยไหมจะน่าเปลี่ยวหน้าเลยบ้านเนาะเสียที่บ้านนี่เนี่ยสกัดลงว่าไม่เปลี่ยวบ้านเนี่ย ที่บ้านก็ก่อสอบมาไม่เคยเอายกูใส่ไว้จีไรเดอันนี้น้องใส่มาบ้านตัวเลี้ยงพี่ก้าวไปเลยอาเปียวเลยแต่เป็นเช่นทางมาตัวสาวไหมอาเอะพูดเองเชนิกรอมาพิมพ์ไปปานเองทุนเถ้าก็ติยังจ้าพี่เปียวไรเดเสียที่บ้านนี่เนี่ยจะจ้าสาวจีนสาวยามไหมเชนเมื่อตัวเอรินี่อากูติจ้าบ่ยาวละมาบ้างที่บ้านคันเนี่ยมาทุนไรเดแล้วพอในคิดได้ยังไรเดเอาไว้สิมาโม่ที่ชงเต็นจ้าไรยาเร่รูเทมีเร่ทุนเถ้าในใจยังอาบอดได้สิมา ทรานดีแต่งูจ้าเลยยาเลยทรานดีแค่แต่มาอาจจะจ้าจ้าหนี้ยี่เอ็นนี่บาร์เลยตัวเอ๋อายุจ้าอัตรินตัวเปลี่ยนแทนตัวมองในตะกูโจวิ่งแต่แค่ลาดีเนี่ยแค่ซาเลยยาเลยจีมาเปลี่ยนแทนเนี่ยที่ไล่ลงจีมาเฉยหงมีจ้าโจวิ่งแต่ลาตะเกตุแค่ซาเลยยาเลยทรานดีแต่งูทุกจ้าเส้นพี่เลยตะกูอันนี้เดียบ่าวเวนเอลุเทมัยยาเลยเลยที่บ้านก็ก้าวสิ่งตัวแค่แต่เสียวตาเลยก็มาตัวอุ้งเส้นมองก็ชาวชาวตัวอัตรินพี่ เสียที่บ่พาแต่เล่นไม่ได้อยู่เนาะอาจารย์จ้าเนี่ยจะนอนเจ้าหนีไปเสียที่ที่ชาชาหน้าท้องจีบ้าละที่บ้านก็การให้ตัวเวทีไล่ไปพาแต่มาไม่เข้าบ้าอู้ทุนเจ้าทรานดีนี่ละบ้าอู้เสียมองก็ใส่เม็ดเต็มเม็ดตาโตอเมียพี่แต่เป็นเด็กเช่าไล่เจ้ที่บ้านก็มีหน้ากูเล่าว่าพี่เด็กเช่าปวดแต่ไล่ไปการตายเป็นเช่นทางกูมองเอริมาก็มาลิตรยาวเนี่ยงารู้ด้วยใจอ่ะอ่ะแค่เนี่ยเสร็จต้องแต่สิ่งก็บอกมาเสียในเส้นไล่เจ้ อุโมงค์เองใช่ไหมดูเขาข้างล่างกูในไรเด้ชัดเจนไหมอุโมงค์ก็ถ้าเขาพูดไปเลยล่าสุดยังไงอาการดีเยี่ยมเลยอุโมงค์ก็ไม่หัวใจอะไรเป็นแม่ดีเลยปุ๊บไหมเอเอซีซีไทยมาอู้ไม่หัวเปลี่ยวใจรีสิเลยเก๋กูพาตามมาเลยสายยังไงอ่ะทางกองจะลงในเวทไทยไรเด้อาเซียนปีละทุกคู่บอกเก๋ขมยาเปลี่ยวใจสิจารีเมียนเปลี่ยวอุโมงค์ก็เปล่าเลยเป็นตลอดเนี่ยทางกองจะคอยอยู่ยี่สิบแปดปีเนี่ย ชิเกะจะตายมาชิเกะจงเลี้ยงกูควรจะคู่เทนายเทวีจุฬาเขเรวิสกี้เนี่ยชิเกะยอดเสบีเสียนายเป็ดตัวพังก็จะค่อยจงไปไล่เดอุโมงค์ก็งาอาสาหันไปเปลี่ยวมาพี่เมย์ถ้ามาไม่น่าเลี้ยตัวเมย์งาเอ็งงาเจมิตุสุเรก็มาเลี้ยด้วยงาจะเลี้ยเสบุนี่เดอุโมงค์ก็งาเจมิตุแทนตัวลาเรตัวมีสุเรจะมาสาบีเปลี่ยวเรอันนี้น่ะภาษาเชอเอเจนซี่แทนตัวอารมณ์ยังเอ็ดด้วยตัวยังสาจังเปลี่ยวเรเสียนายงา วิสกี้อันนี้เงียบๆตายไปภาษาเชอเอเจนซี่ยังเลี้ยงสาวก็ตีใจเลยล่ะตีใจเลยตู้ก็ไม่ได้เลยล่ะเสียนายงาไม่ได้มาจ้าเปล่าเลยตู้เอเจนซี่ก็รอจ้าผู้บาร์เลยภาษาเชอเย็นน่าตู้มีเงียบเพื่อมาเต็มเต็มใส่ไล่ป่าสงสัยอย่างนี้เลยกองนายจะคู่นายเพื่อเชื่อวิสุมยาวิสินจ้าตาตู้นี่ล่ะชูสุเรอเมียวจะมีตู้ทุ่งเส้นสาวเปล่าสงนี่เลยกิสานเป็ดตาบีรอภาษาเชอเย็บบ่ติงเอาไม่กินพี่เวนี่เลย ถ้าสมมติมูในนี้ถูกเอาไปมาภาษาเชื่อเอเชนี่ก็สร้างยี่จีนี่ได้มาแต่จะจ่ายวิพีเจ
ปัจจัยเช่นฮะไม่แม้อยู่กลิ่นยาอื่นๆแล้วก็การชาวเวทุตูพิจารณ์ตัวเองลงเงินชาวเวทีจริงๆเนี่ยแค่งาสาเรื่องเงินมาปงบังวงเวียนในตูพิจารณ์เอรีน่ามุมมองงาเช่นเมื่อตูแทนตูติดตาจิตลงยาวชิลาจังเช่นเมื่อตูต้องหูชาวชาตัวจังน่าจะเนียนนัยรู้เดือนเนี่ยตูตัวมาชาวลาบีติดตาจิตกูจุดตาจังเปลี่ยนเช่นเมื่อตูเนี่ยตูปาลาตัวเองปงแต่แรงกูมุมมองงาเตจ้าสาวเปลี่ยนไปเลยเด้ สายยานายงาเขาจะเช่นยังไงเดอันนี้ลูกฮะป้าสันเชียพี่ผมยังเลยอันนี้น้าอุโมงงาเจ้าตามาอันนั้นจะมีเรื่องที่นี่จังเปล่าเลยเจ้าตาจีเรนายลองจะลองชี้นี่จังกูว่าเปล่าเปล่าเลยเดสายยานายยังจะสอนเส้นอะไรเลยนี่ล่ะชูสุดเลยไม่มีเปล่าจะอุปยานี่เลยตัวมาเองมีบางอย่างก็แต่จะพูดทาร์เลยนี่ตัวมีอาชีพไม่ตัวไหนเป็นพี่นี่ตาจังอาจจะขยันเช่นพี่นายเนี่ยนี่ล่ะชูเนี่ยเป็นตัวยี่ป้าสันเชียปนัยแต่งานไม่เก่งพี่ทาร์เลย อากูป้าสันเชนี่ยังไม่ตัวรู้ก็ติดตาจีตลอดอยู่ตัวจ้าเลยอุโมงงาอันนี้ติดตาจีเรามาลองจะลองชี้หนีมาตีจ้าเลยอาจจะคุยยาอย่างเราเนี่ยพี่ทั่วโลกไม่อยากได้บุอุโมงงาเนี่ยจะนอนยังไม่ตัวเนี่ยด้วยวิเนี่ยป้าป้าเราไม่จีเม่ทำไมเม่ตัวกูเจ้าแหล่งตัวเราอยู่ไม่พิเศษเจ้าบุตัวจีมาพี่เช่นจะต้องชี้มาไปเลยอันนี้ใช่มาบีอันเป็นแบบก็จะกลายเป็นยี่เป็ดเลยกลายเป็นมาจะส่งจะอุปยเดตัวเดนูกูจ้าเลยยาเลยอุโมงงา แล้วจะพักกูเมียวไรบีไอ้ไรยังไม่ตัวเบ้ตัวเนี้ยสกับเบียวยังเอาเท้ากูเข้าไรบ้าละไม่ใช่ที่ยาวๆก็ด้วยเช่นนี้ลูกเบียวไรบ้ามุมมองงาก้ามขาไรเดอ้าไม่พี่บุตัวก็ไปตัวเนี้ยมาอายุจะเว้นนี่ร่างยังไม่ใช่บุแล้วไม่รู้มันเท่มุบีอ่ะใจยังไงงาคิดตามยาเสียสานี่เลยเรื่อยไปเลยตัวมีสิ่งอะไรเดียวเอเยจีเอเกิดสาดคุณเนี่ยถ้าเรื่อยลูกเบียวไรบ้าถ้าสู้ตัวเส้นละมาเบ้ก้ามีอากูยาวยังไม่เป็นลูกเบียวมันเลยจ้าจะนอ
ก้ามเนี่ยมีอาจารย์มาอุโมงค์เนี่ยเจมิตุรู้อาการเนี่ยยาวชีลาเข้าใจเลยอุโมงค์ก็ง่ะตายเจมิตุบ้าอุโมงค์ก็ง่ะจะก้าวไปไปเลยบีเจมิตุฮอร์ร่ามีหัวด้วยเช่นนี้รูปเปลี่ยนเลยลูตัวยังในเมกาเสียในลูกคอเลยเสียในง่ะนุ่งยาสวมเปลี่ยนเลยเด็กอากูรู้เช่นมีมาตัวยารามุอันนั้นเสียเปลี่ยนรูปเพียงคุยรูปแบบยาเจมิตุก็น่าเล่าใช่ไหมอ๋อเจมิตุก็ยังมองลิจอยเสียในหัวจีนเลย คิดตามยังยืนยันได้ไหมว่าถ้าเราจะลงในวิ่งถ่ายเลยเด็กอุโมงค์ก็ง่ะงานเล็กๆตัวเปล่าเลยอุเมย์จะนอนสักพักเปล่าไปเองขมยาโก้แรงขอเลยไหมอุโมงค์ก็ถ้าตาลินเสียยังไงก็จอมีเนี่ยขมยาตีจ่าเรื่องอุโมงค์ก็ง่ะเปล่าเลยเสียเมื่อตัวเองแค่นั้นก็เอเสียต่างเดินตัวเลยตัวบ้าเอเสียเท่านั้นต้องลงยืนแล้วเลยจอมีหัวจมูกยืนยันได้ไม่ตีบ้าวเสียยังไงก็ตีเนี่ยเอเสียสวาเปล่าเลยจะนอนได้ตัวก็ต้องยืนจุดเดียวถ้าไม่ตัวเนี
mẹ thêm mà đi. Chuyên miễn tụi dạy trên đây này, ế xin cho khán giả này à đi. Sẽ nhận này dạy gà mẹ, mẹ mẹ chẳng tụi mẹ gắng xóa tì huyền đi bà đi. Tụi mẹ này khi mẹ yên đi đi, ta chá mẹ xuế xô lụ tự ưu tiêu mẹ mẹ xì chào, tụi mẹ ngà tì chá xa bạp bạp thà lì đi. Chuyên miễn tụi gà, cô tụi mẹ bạp mẹ nì đi xô là chá mẹ lông hoa mẹ tì bà ưu. Tụi gù lê chá mẹ tì tì chá chá mẹ tì bà ưu xin. Chá nô gà rò khám mẹ tì mẹ lụ thên nè. Khám mẹ bạp mẹ tì yên nọ, ta chá tì nàng tì khu xa yà lì mẹ. Ấy là bố ở xin bì lì mẹ. Chị mẹ tù thay nhà mà thao yì yà lại bì. Chá mẹ yên bì mẹ nì lù, anh á yù chè nì lù bà. Chị mẹ tù gà, tù mẹ yên nè phú bì bò mà, lẹ tì yì khít đà mẹ yà nì lì. Tù mẹ yên nè lù mẹ lì lẹn thay mẹ yì, chá yù nì chàng bò lì nì bà lì. Sà yà nàng gà tù mẹ gù chì lại tì. Tù mẹ ẹ mẹ nè kè yên á sò yù bì mẹ nè nì lì lù. Thì yà bà lì. Nè nà tà bì lù nè phù bì yì nì lì. Tù xì nì lì lù gù bì ngà yù mẹ sài tà lù phì nì yì nì bà lì. She mean to her, to my end, letting old lepy pinny lay. She don't know me, jay anybody. Say an anger, to my needle dobby. May you mean to come yanny magaula. Say an ape yorago, to my jammy boom a bobby. Say an anger, to my lamango, nidasa, can you look beep jory. She mean to come yap up any dally. To my gun, you then do beep jory. Petu lemati woo, trendy day. She, the days are not hungry. They are your trendy day, she may jammy bula. Say an I now swing it today, media dam yamajaya. Tend up by them of Jaya Bow. She made to God tell and don't lose of ye, say an angle side ye today. Ha, she did it as a not all. Transat dini day. Tamaya county will be dini the lobe. She made to Mango Romulu, she domulu, she navy. Bagwesa or he lily day. Oh, trendy day, then up, Bobby J. Labby. She be jabula. A cool sabby or trangle dini day.
say a nanga, yamang to lay it. Ha, mazaya bau, a pianai nari. She mean to a menage, till I don't know me down. Tillaya tapi, say a naya to go long, is a ye tommy barry. Takuku pillar or melu, a lulu tivi lare. Three tasa ma, may ye mean to. Come yasa ga tinidava, but to gama, jetela lane, 20 minute bau. She mean to ga, nana pego, lepi, dinchasa, pilia ore. Tamaya, oh not him, 20 minute, mean it, eh? Shall I sama? Shall I ba? Do ho ji yu say and I, good I believe tillan doyari, a chin nigga, boom and chin him a ho, the son they are two chas on, ma yu yin ni bide. Ba da mamma java woo, ba tran le, ba mamma shiva woo. She mean to ma, now better to the pipi so dori, the gago swepun ye, they got a dying pita dori. She mean to tema, who then lipia yi portrelari, who moga mibo sama pitra lakere. Me, to see say yam bari bula dali. จนเอาพามามาเปลี่ยวเลยอาวุธตู้กูจี้ยาระตู้กูมานี่วิธีเนี่ยตู้เศรษฐีแค่นี้ได้หรออเมมี่ตู้กางเนี่ยมาทรานดีแต่จ้างนี่ยาเรลูกเปลี่ยวเลยอุโมงค์กางอ่ะเอ้าสาพี่บ้าทรานเฮาล่ะบ้าทรานเลยถ้าก็รู้จะนอนเล่นปฏิบุติเดียวยาวก็ตู้เย่ใส่เช้าเช้าลูกได้ด่าไปพี่ไหมตู้บ้าเปลี่ยวจะนั่นเลยตู้เปลี่ยวจะรู้เดียวยาวก็จะเก็บไปทรานดีนี่ได้ละอุโมงค์กางเย่ไม่รู้อะไรส่งผิวเจียวตัวเลยส่วนใหญ่ตัวเลี้ยงพี่ ถ้าสู้ก็มาเลี้ยเดี๋ยวเสียวิ่งเข้าเองก็ไม่ทันเลยเสียหน้าเล็กกับยาไหลบีขณะที่เดชชาจานาทองจีอพอเดี๋ยวสิมาอัตตันแต่งจ้าอย่างเลยถ้าท้องท้องเนี่ยสิจะเป็นแบบพี่ป้อเทียนนี่เลยอัตตันเสียหน้าเงาลีก้าจานพี่เจ้าตัวเลยอุโมงค์เงาต้องจีต้องจีพี่ไล่ลาลีเลยแต่ก็อภิเนยยังอยู่นาทองเลยเดี๋ยวเสียหน้าเงาเข้าขาไหลบีจะไปกูเลยที่พี่ทุนนี่เลยอัตตันไหมตัวเปลี่ยวเลยจานที่เดินมีพี่ไม่ทันเลยถ้าท้องท้องเนี่ยบ่ จะไปกูทุนเลยแต่งงานใส่ทับบอลอะไรอันนี้แต่งงานเที่ยงเช้าเช้าเสียก็ยินดีบ้างเลยเชื่อใจเย่แต่ยังตัวเลยพี่ยิ่งเช่าตัวเลยเชื่อใจกูจ้าเลยยาบีจะก้าวไปยี่ตัวเลยเชื่อไม่ตัวเป็นตัวทั้งหลายตัวมาเย่เมียนามาผิวหุ่ยยินดีเนี่ยลมยามาป้ามาเมียนามาตะเกิดตัวจ้าวยินดีเลยใส่ยังไงเนี่ยอุโมงค์กางลงหน้าเวจ้าเมียนตะเกิดตัวเป็นมาพี่เจ้าอีเลยก้าวเที่ยวตัวเช่าอีตัวเลยใส่ยังไงก็ตัวมาอันนี้เกี่ยวเชื่อไม่ตัวเชื่
ตัวเองช่วยเหลือหนีไปเลยยังลองอาศรมวันเสาร์พิจารณีไปป้ามาไม่มีอะไรรู้สิหนีเลยแล้วในเพื่อกูยังไปป้ามาเกยเต็นท้าบินเลิกอาจารย์เตยเวียไปเอาไปตัวเส้นตัวเลยไอ้แม่เทม่าท้าบินนั่งเช่าหนีเลยอาจารย์เมย์สัญญาไหนงาตัวมาหน้ามาเปลี่ยนไปเลยตัวเลยยังไม่ถูกกับไอ้ชิดกับกูพูดเลยแล้วมาบอกตัวเธอตัวเลยสัญญาไหนงาอุโมงค์ป้ามาเสียไม่พูดเลยตัวน้องก็จะนอนเลยตัวเมย์จะกูกูมาหนีได้เตยจ้าเลย แล้วพวกนายชาวยุทธ์ตัวเองยังไม่ตัวเองเตะตัวเองยังน่าตัวสัญญาไหนงาตัวเลสซาไล่ไปตัวลีเลยประเดี๋ยวจีเซียนสายตัวสุดท้ายอีตาชาเลยสัญญาไหนเนี่ยมาหูยังวิ่งไปสุดเลยเสร็จเลยไปกงอารอจิมฮารีปีสองตัวบ่าวีที่เสร็จเลยเจ้าชินีเดเรไปงานกูเลยแล้วยังยามาเสร็จไปรอจะเสร็จไปต่อมาพี่เดียวประเดี๋ยวจีก็เสร็จสามยังจีชูอาบีจ้าบ่าวงลุ่มต้องส่งยังไงไปแล้วเสร็จไปอาจีเซียนอารมณ์กูจะสุดเต็มมาเลย